안녕하세요. 좋은 정보, 제대로 된 정보를 제공하려고 노력하는 참말꾼입니다. 오늘은 머위에 대해서 알아보겠습니다. 머위는 북카카에 속하는 여러 해살이 풀로 한국을 비롯한 동아시아와 북반구의 온대, 아한대 지역에 널리 분포합니다. 머우, 머구, 머우대 등 다양한 이름으로 불리며 주로 습지나 음지에서 자랍니다. 이른 봄에 꽃이 피고 이후 큰 콩팥 모양의 잎이 자라나 식용, 악용으로 널리 활용됩니다. 머위의 효능. 머위는 전통적으로 식용나물로 즐겨왔으며 다양한 건강상 이점이 보고되고 있습니다. 1. 항암효과. 머위에는 항산화 성분이 풍부해 암세포 억제 및 독소 해독에 도움을 줄 수 있습니다. 2. 항염 및 면역력 강화. 염증을 억제하고 면역력을 높이며 각종 염증성 질환이 효과가 있다고 전해집니다. 3. 호흡기 건강. 사포닌 등의 성분이 기침, 가래, 기관지염, 천식 등 호흡기 질환 개선에 도움을 줄 수 있습니다. 4. 혈관 건강 및 혈압 조절. 혈압과 콜레스테롤을 낮추고 혈관을 튼튼하게 하는 데 도움이 됩니다. 5. 간 기능 개선 및 해독작용. 콜린 등 해독 성분이 간 기능을 활성화하고 노폐물 배출에 기여합니다. 6. 소화 촉진 및 식욕 증진. 승맛 성분의 소화 및 식욕 촉진에 효과적입니다. 7. 뼈 건강 및 빈혈 예방. 칼슘, 철분, 엽산 등이 풍부해 뼈와 치아 건강, 빈혈 예방에 도움이 되죠. 8. 피부 노화 방지. 비타민 A, 비타민 C, 베타카로틴 등 항산화 성분이 피부 건강과 노화 방지에 기여합니다. 9. 이뇨 및 장 건강. 식이섬유가 풍부해 발음 안 되네요. 식이섬유가 풍부해 변비 예방, 이뇨 작용에 도움을 줄 수 있습니다. 3. 머위의 부작용. 머위는 건강에 이로운 식물이지만 다음과 같은 부작용 및 주의사항이 있습니다. 1. 간 손상이요. 머위에는 간에 해로운 성분이 일부 포함되어 있어 과다 섭취 시 기능장애가 발생할 수 있습니다. 특히 뿌리와 생식은 위험하므로 반드시 데쳐서 섭취해야 합니다. 2. 위장강해. 과다 섭취 시 설사, 복통, 메스꺼움 등 소화기 장애가 나타날 수 있습니다. 3. 알레르기 반응. 일부 사람들에게 피부 발진, 두드러기, 호흡곤란 등 알레르기 증상이 나타날 수 있으므로 처음 섭취 시 소량으로 시작하는 것이 좋습니다. 4. 혈압, 혈당 저하. 머위는 혈압과 혈당을 낮추는 작용이 있어 저혈압이나 당뇨 환자는 섭취에 주의해야 합니다. 5. 임산부 주의. 머위에 포함된 일부 성분이 자궁 수축을 유발할 수 있으므로 임산부는 섭취를 피하는 것이 좋습니다. 이러한 머위의 효능과 부작용을 잘 알고 머위를 드시기 바랍니다. 건강하세요. 구독, 좋아요는 참말꾼에게 힘이 됩니다.